วันนี้มาเจิญก็คือว่าเจิญวิญญาณผี เจ้า เปิ้นหลบหนีหายหนีจากจองจากบ้าน เปิ้นว่าผี ผี ผี แต่เฮาบ่ฮู้ว่ามีไหน ต๋ายละหอ ต๋ายละงานเฮือนจาน ต๋ายละลูกละหลาน ต๋ายละแม่จอนเป้ เออ อย่างอี้กะ อย่างอี้นี่จะได้ซอกั๋นเมินอยู่เนาะแม่เนาะ พอลูกหอเต้าได้กะได้กิ๋น แม่จอนเป้งได้แป๋งเฮือนว่าอั้น ได้แป๋งเฮือนงามสองหลังก่อนนั้น เจ้า เอา ห้ามจื้อห้ามเสียง เข้าใจ๋ ขอยกมือไหว้สุมาคนหลาย กั๋วต๋ามมายาย กั๋วเปิ้นจะบ่ได้ จะเจิญวิญญาณป้อศรีแหมใหม่ สมประสงค์เนาะอ้าย คือป้อศรีแต๊เก้า แม่สมเฮาเป๋นห่วงนักหนา ได้ตกแต่งดา ได้ขาขันเข้า นามสกุล นามสกุลเก่า อันนี้ก็สมประสงค์แหละเจ้า ห้ามนามสกุลโดย ตังห้าสองคนตระกูลสมประสงค์ เจ้า อ้าว แถมคน ญาติมิตรนะเครือวงศ์ อาจ๋ารย์เป๋งนะแม่ค่ะ เจ้า ลุงปัญญาเนาะ คนตี้สองจื้อว่าลุงปัญญา มาล่วงลับดับต๋าจากปี้น้องสี่คน เจ้า ขอไหว้ขอสาเด้อ ได้ปิ๊กนามาเฮือนมาฮับอานิสงส์ ลูกหลานหลายคน เจียมกับป๋ากับข้าว ปิ๊กมานุ่งผ้าใหม่ ปิ๊กมาถ่ายผ้าเก่า ลุงปัญญา จะเจิญลุงปัญญา จะอยู่ใก้อยู่ไก๋ เจิญมาตังในมากิ๋นน้ำกิ๋นข้าว เจิญปิ๊กมาห่อเฮือนบ้านเก่า มาย่ำตังขี้เถ้า สะกดหื้อหันฮอย มาเน่อ ป้อศรีแม่สม ปิ๊กมาแอ่วเฮือน จะก๋ายเป๋นกุ้งเป๋นปูเป๋นหอย เป๋นนกอยู่บนดอย อยู่ในบ้าน จะมาเกาะตี้ประตู๋หน้าต่าง จะมาเกาะประตู๋หน้าต่างหน้าบ้านก็ได้ ห้องแม่เกยนอน หมอนเกยได้หนุน ลูกต้าอาลูนอยู่กรุงเทพเมืองใต้ มานุ่งผ้าใหม่ มากอยของใจ๊ ผ้านุ่งครัวใบ เปิ้นเตรียมไว้หลายอัน สะปะสะปันเน่อ นะเจ้า เปิ้นซื้อไว้ มาแอ่วหาแม่จันเป๋ง มากอยป้อจัน ขอเจิญกลับหลังหัน ได้มาแอ่วตี้นี่ มาฟังเสียงซอจันสุยวันนี้ สะหลีตี้นอนมุ้งหมอนหน้าอาย สะหลีผ้าไหมสุดสาผ้ากัง หม้อข้าวเตาไฟ หม้อแก๋งหม้อน้ำ ซื้อเอาในบ้านมีแผวตังอยู่ ก้อยข้าวก้อยไข่ก้อยไต้มาหื้อสู่ ลูกหลานเอามาอยู่ หื้อหมู่คนเฒ่า ไปซื้อเอาแผวบ่าเต้าบ่าเปล่า มีสะปะ มีตึงบ่าเป้าบ่าเต้าบ่านูน มาเมื่อลูนหรือมาก่อนก็ได้ งามงาม ขอเจิญนะแม่ส่อง เฮือนละหลังใหม่ ตั้งอกตั้งใจ๋ได้โทรได้ท้า เตรียมมาไว้หมดนะ ลูกส้มมาของหวาน กับข้าวอาหาร ก็เตรียมดังเอาไว้นี่ ขอเจิญมาหลายคนบ่าเดี่ยวนี้ ป้อศรีกับแม่สมเนี่ยเปิ้นแป๋งเฮือนหลังเนาะแม่เนาะ ป้อ โอ้ แม่ ป้อศรีแม่สม ขอหื้อกุศลได้ไปนำแม่เจ้า ขอเฮือนหลังใหม่บ่หื้อได้โศกได้เศร้า อยู่สองคนป้อเจ้ามากิ๋นข้าวกิ๋นนม เป๋นน้ำเป๋นลมมาพัดผ่านเนาะอ้าย มาพัดเนื้อกายแม่เจ้าฮู้ไว ขอหื้อปิ๊กมาก่อยบ้านเก่าบ้านหลัง บ้านของลุงปัญญานี่แหมหลัง เป๋นเวียงเป๋นวัง อ๋อ บ่ใจ้ เจิญมา อากง ตี้นี่ อ๋อ เจ้า ลวดมาฟังซอ ลวดมาฟังปี้ ของกิ๋นดีๆ เตรียมไว้หอเฮือนตา แหมหลังนี่เป๋นของอากงก่ะ อ๋อ หลังใดแม่ ตังอากงเปิ้นแหมนึ่งหลัง เปิ้นห่วงลูกห่วงหลาน เตรียมจ๊อนเตรียมโอย จื้อของอากง จางฟู่ก๋วย จื้อภาษาจีนเนาะ จางฟู่ก๋วยมาผ่อถ้อยหม้อแก๋ง ผ้าสีแดงๆ เปิ้นเอามาห้อย แม่ไปซื้อน้ำต๋าลน้ำอ้อย ฮูปก็ห้อยหน้าฝาจาดงาม เกียมไว้พร้อมข้าวสุกข้าวสาร เกิบแถมกำไปสุกตี๋นเนาะอ้าย ไปซื้อผ้าผืนตี้มันใหม่ๆ มันนุ่งผ้าใหม่มาถ่ายผ้าเก่าเด้อ เปิ้นซื้อแผวมุ้ง เปิ้นซื้อแผวหมอน สาลีตี้นอน เฮือนจองหมอนข้าง หม้อต้มหม้อกา เต๋าฮังโล หม้อน้ำ เตรียมไว้หลายอย่าง โพดแผวครัวฟ้า เจ้า มีสะปะ มีแผวต้นเงินปู้น ต้นเงินมาต้นทอง จ้องอ้อยก็ตึงหลาย แผวครัวไฟเตรียมไว้ตังข้าง มีแผวหม้อต้ม หม้อกาและหม้อน้ำ ป้ออุ๊ยแม่อุ๊ยปากั๋นคดสอย เอาดอกใส่ตอยแป๋งสอยไว้ตอม มีก้าศรัทธาเปิ้นมาแวดล้อมจ้วยกั๋น มาตอมพ่อแม่เกียงคำ แม่เกียงคำ พร้อมเติงแม่ลาจัดข้าวป๋าอาหารของกิ๋นล้ำๆ เปิ้นดาฮับต้อน เจิญดวงวิญญาณบ่หื้อได้เดือดร้อน ขอบคุณเจ้า เจิญดวงวิญญาณของกลับหลังหัน รายจื้อใค่กั๋นเขียนมาตี้นี่ ลืมบ่ได้ในงานนี้ ลืมบ่ได้ในงานนี้ ขอตางตากตี้ก็สารวัตรอุดม บ่ตันได้ซอสักกำ จกเอาแตงออกโทงตระกูลสม ประสงค์เป๋นดีอวดดีอ้าง ขอบคุณสารวัตรเศรษฐีเฮานั้น เจ้า มีไหนฮับป้อกำนันน่ะ จะห้ามป้อกำนันอุดมสมประสงค์ งานนี้แถมคนเฮาตึงขาดบ่ได้ ยังมีแถมคนตังท่านผู้ใหญ่ ตะกี้เอาตังค์มาจ่าย ละอ้ายเขาได้ก็ยัง ผู้ใหญ่สมศักดิ์ครับ ผู้ใหญ่สุชาติเนี่ย ไหนๆ มาแล้วตึงบ่มีปัญหา ผู้ใหญ่ก็มาสุชาติเนาะอ้าย นามสกุลสมประสงค์ เป๋นตึงเขยตึงไปเนี่ย เป๋นปี้น้องเนาะแม่เนาะ เป๋นปี้น้องของ ลูกหลานตันเต้าป้อหลวงก็สมประสงค์ แม่นแล้ว มอกตะวันลงนี่เขาจะดีดจะเต้น อ้ายจะห้ามติ๊บเปิ้นเขียนต๋ามลายเซ็น ฮ้องอาแหมคนนะคือแม่เลี้ยงดา แม่เลี้ยงดานี่ยังบ่มาตะหอบบ่าเดี่ยวเด้อเนอะ สี่รอบแล้วนะ เจ้าของร้านมีโชค เป๋นคนใดฮะ ใค่หันมาตี้นี่ แม่เลี้ยงดาคนไหนกั๋นนี่ แม่เลี้ยงดาครับ คนไหนครับ เจิญแม่เลี้ยงดายกมือก่อนบ่ บ่าเดี่ยวคณะเคียงชองเมื่อตะกี้ ไหนๆ มาซอในงานครั้งนี้ กาว่ารอบ่าย 4 แล้วเปิ้นจะมาแม่ดา อาจจะบ่แม่เตื้อเนาะ ไหนๆ มาแล้วก็สมหน้าสมต๋า ป้อตานเปิ้นก็ดาจัดมาเนาะเจ้า เลี้ยงกั๋นมายายตึงคาบงายคาบเจ้า ขอบคุณแม่ดาตวยเน่อ ขอบคุณสารวัตร ขอบคุณนะแม่ดา สารวัตรนะเหมือนกั๋น เจ้า สารวัตรกำนัน สารวัตรนะกำนัน อุดมกู่ทอง เจ้า ขอบคุณผู้ช่วย ขอบคุณนะผู้ช่วย และแผนกฮับต้อน ขอบคุณนะจุนพร้อมมาแม่บ้านนะคนงาม และชูจ๋ำคุณแม่ก็ตี้ยกบ่าเต้าเนี่ย เฮาก็จ๋ำบ่ได้ว่าแม่จื้ออะหยัง เตียวหน้าผำ เปิ้นก็เอา จื้อหยัง จ๋ำได้กาหน้า ข้าสมาลืมจื้อ โอ้ เปิ้นเกยไปตานตี้วัดผานา โอ้ เกยไปกิ๋นไปตาน เปิ้นประกาศตึงวัน เปิ้นจกสตางค์ปันหื้อ อาจ๋ารย์ธนวัฒน์บ่ต้องได้ขายได้ซื้อ เปิ้นตึงจดจื้อไปวัดลายนา คนมันหลายเนาะแม่เนาะ ค่ะ จ๋ำกั๋นบ่ค่อยได้ครับ วันนั้นไปวัดป่าแขแม่นก็ไกลหัน ตี้ไปถ่ายรูปกั๋นลำปางว่าอั้น ปี๋นี้แม่จะไปวัดผาน้ำก่อนั้น ไปก่อแม่ ปี๋นี้บ่ไป ไปก่อแม่ เจ้า ก็ตี้วัดผาน้ำ รอปี๋หน้า มีนาวันตี้ 3 มากู้ปี๋กู้ทอง ครูบาข้าวปี๋จะได้เปลี่ยนผ้าครอง เจิญปี้น้องเจ้าจอมไปเอากิ๋นตานงานบุญ เจ้า วันตี้ 3 นะเจ้า ขบวนต้นเงินเขาแห่ต๋ามถนน เตรียมเงินใส่สลุง บ้านเหนือบ้านใต้ ไปทำบุญนะตวยกั๋น เกียมข้าวตอกดอกไม้ เมื่อปี๋นี้เฮาจะไปวันตี้ 3 ตี้ 1 2 แหมกำข้าก็ไปบ่ได้ สูบ่ติดงานไหน จังซอยติดงานตี้หางดงเจียงใหม่ ข้าจะไปจ้วยงานอ้าย เพราะว่าอ้ายจ้างฟรี รอวันตี้ 3 ไปไหว้ครูบาข้าวปี๋ ขอหื้อโจคดี เจ้าจอมเจ้าบ้าน หื้อร่ำหื้อรวย เป๋นเศรษฐีร้อยล้าน โจคดีทุกท่านทุกคนเน่อ ก็ได้จะปันโจคปันชัย โจคดีมีชัย มีกำไรเงินแสน เจ้า ก็ได้จะได้ปะกั๋นลุงขี้เมา ยังไห้นางแลหัวจองหัวบาน หลับได้เงินหมื่น ตื่นได้เงินล้าน ขอหื้อกิจก๋านเจริญนะรุ่งเรือง หลานว่าอู้ได้ก็มันไปบ่เปลือง จ้างซอปื้นเมือง ปากต่อคอจ้ำ กึ๊ดกิ๋นดาตาน ป่อยข้าวสองม่วนลำ